హాయ్ అందరికీ వెల్కమ్ టు మై ఛానల్. ఇది సూప్ లాగా ఉంటుంది కానీ సూప్ కాదు. ఏంటిదో మీరు కామెంట్ చేసి గెస్ చేయండి, కామెంట్ చేయండి, ఓకేనా? ఇదేంటిదో చెప్పాలి. మనము బిర్యానీకి మసాలా ఇవన్నీ వేసి రైస్ అనేది బౌల్ చేసుకుంటాం కదా, అప్పుడు గంజి అనేది వస్తుంది కదండి. బాయిల్ అయినాక వాటరు, ఆ గంజి అలా సూప్ చేసుకొని తాగుతాం. హెల్త్ చాలా మంచిది గంజి తాగితే. ఇలా మీరు ఎంతమంది చేస్తారు కామెంట్ చేయండి. ఎవరైతే నా వీడియోస్ కొత్తగా చూస్తారో నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలాగే లైక్ చేయండి. మీరు కూడా ఇలా ట్రై చేయండి, చాలా మంచిది హెల్త్కి. మాత్రం చాలా బెనిఫిట్స్ ఉంటాయి ఈ గంజి బాయిల్ అయిన వాటర్తోనే.